มาใหม่ ๆ ครับ ได้น้ำบาดาลก็ย้อนเพิ่นบอก โอ้ ได้นั่นได้เต็นท์ได้หยังนี่ก็ย้อนเพิ่นบอก ครับ ครับ ได้นั่นได้ ก็คือปู่ อ๋อ นมัสการครับปู่ครับ อันคือเพิ่นมาสั่งไว้บ่ปู่ เออ เพิ่นสั่งไว้ สั่งไว้ เพิ่นว่าจังได๋ก็ปู่ คือนี่ล่ะ สินใหญ่แล้วมาเอา ให้ไปเอาก่อน ตอนนี้มันยังบ่คักบ่หยังดอกว่าซั่น ให้ไปเอากับพุ้นละ เจ้าใหญ่ในโตพุ้นแหล้ว กองสลากเลยบ่ปู่ กองสลากพุ้นละ โอ้ เออ เพิ่นไปเอาพุ้น มันจังแม่น ครับ ครับ เพิ่นสิไปเอามาให้ว่าติ เออ เอามาให้ หลังวันศีลใหญ่บ่ปู่ หลังวันศีลใหญ่นี่ล่ะ ครับ วันศีลใหญ่ 28 นี่บ่ ครับผม ครับ วันที่ 29 นั่นล่ะ มาเลยแม่นบ่ปู่ มาเลย เอา เอฟซี ครับผม ปู่บอกแล้วนะครับ เพิ่นมาบอกปู่เมื่อคืนนี่บ่ ว่ามันขึ้น โอ้ โอ้ย ว่าซั่น สิได้อยู่ดอก ว่าซั่น โอ้ แต่ว่าให้ไปเอาก่อน เพิ่นเขานัดประชุมกันวันศีลใหญ่นี้ โอ้ ประชุมกันอยู่กองสลากทุกตนทุกตัวแล้วไปพุ้นละ ว่าซั่น ทุกภูมิ ร่วมกันอยู่หั่น เออ โอ้ อยู่ไสกะซ่าง อยู่ ครับ ใต้ อยู่ต่ำ อยู่เหนือ อยู่หยัง ไปเอาอยู่หั่นหมด โอ้ ขี่ม้าไป เออ ม้าขาว ขี่ม้าไป ม้าขาวเพิ่น โอ้ ครับผม โอ้ ขี่ม้าไปเลยบ่ปู่ เพิ่นก็เจ้าเมืองใหญ่คือกันเนาะ ครับผม อยู่นี่ ระดับเจ้าเมืองแล้ว เออ เออ ถวายปู่ก่อน เอฟซี ครับผม เออ เออ เอา อนุโมทนาสาธุบุญนำกันเด้อ เอฟซี ครับ เออ ได้เข้ามาถวายปู่ ได้ของมาถวายปู่พี่น้อง ปู่ออกไปบิณฑบาตบ่ได้ครับ บ่ค่อยสบาย บ่มี เออ บ่มียานพาหนะ เออ เออ เอา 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 สำคัญเลยคือ สำคัญคือยานพาหนะนะครับผม เออ เออ เอา สาธุครับผม สาธุ สาธุ อยู่ในป่าในเขาเด้ ไปยากมายาก เออ อยู่ในดงในป่าทั้งไป ก็เลยมื้อนี้มาขาดบ่ได้คืออาหารการกินนี่แหละครับผม มันเฮา เฮาสิไปเอาแต่ใจเฮาบ่ได้เด้ ครับ ครับผม ต้องตามเพิ่น เร่งรัดเพิ่นก็บ่ได้ แม่นครับปู่ แม่นครับผม สิไปเร่งรัดเพิ่น โอ้ย เอาจังซั่นจังซี่ เออ เอาไว้ให้บ่ได้ เพิ่นก็เอามาคือกัน ครับ เพิ่นเอามาแล้วเพิ่นยังว่ามาโผดมาผายต่อเด้ ครับ แม่นครับผม เออ บ่แม่นว่าเพิ่นได้มา เพิ่นก็ได้มาจากคุณคือกัน หม่องเพิ่นหมุนมันคือปู่ สำคัญคือหม่องเพิ่นหมุนแหละเนาะปู่เนาะ เออ เพราะว่าภูมิอยู่หั่นเพิ่นสิให้จังใด โอ้ย บ่แม่นธรรมดาเนาะ ครับ คือผ่านจักกี่ขั้นตอน เพื่อที่เขาผ่านบั้งในหลวงอีก ผ่านบั้งน่ะมีแต่สิ่งศักดิ์สิทธิ์รักษากันอยู่นั่น ในกรุงเทพฯ น่ะมันเข้าบ่ได้ง่ายหรอก ครับ ถ้าบ่แม่นอีหลีก็บ่อยากให้บ่ปู่ ผีธรรมดามันสิไปได้บ่ แม่น ไปบ่ได้ ครับผม ไปบ่ได้ เป็นไงก็ไปบ่ได้ เข้าผ่านบ่ได้ ครับ แต่สิผ่านอันหมวกเหล็ก ผ่านตรงนี้ก็ยังผ่าน สิผ่านได้บ่ โอ้ พอมีด่าน มีด่านไปเนาะปู่เนาะ ขี่รถไฟไปก็จริงอยู่ เจ้าขี่รถไฟไปแม่น เจ้าสิผ่านไปได้บ่ล่ะบัดนี้ แม่น เขาสิให้ข้ามเขตข้ามแดนไป ก็บ่คือเฮา บ่คือเฮาเด้ ครับ เฮาถือบัตรประชาชน เฮาก็ไปไสก็ไปได้ ครับ ของเขาไปได้บ่ล่ะ ข้ามเขตข้ามแดนมันก็จับส่งลงนรกนั่นแหละ ข้ามเขตบ่ได้ ออกจากเขตเพิ่น โอ้ย ออกจากเขต ออกจากแดนเพิ่นบ่ได้แล้วปู่เนาะ เขตไปเขตมัน เออ มาถวายงวดก่อนนี่ก็ลืมหยาดน้ำ เออ มื้ออันนี้ก็ถวายแล้ว เอฟซี ศีลใหญ่นี่ล่ะ หยาดน้ำเอาเด้อครับ เอฟซี ครับผม จังศีลใหญ่ ศีลใหญ่แล้วนี่ มาโลดมื้ออื่น วันที่ 28 นี่ศีลใหญ่ ครับ ครับ ศีลใหญ่แล้ววันที่ 29 จังนะ โอ้ วันที่ 29 เอา เอฟซี กดรอไว้ครับ เอฟซี ครับผม เพราะว่าวันที่ 29 29 แนวทางจากกองสลาก เออ ของแท้ครับพี่น้อง เอฟซี เออ ขี่มาเกือบๆ ไปเลย เออ เพราะว่างวดที่แล้วนี่ก็ 632 มา เออ ตรงๆ ครับ เอฟซี กับทั้งบนทั้งล่าง เออ ให้แค่สามตัวว่า แต่ว่าเข้าทั้งบนทั้งล่าง ผู้ใดซื้อไว้ได้สองเด้ง เออ นี่แหละ สองเด้งเลยครับ เอฟซี ครับผม มันเพิ่นให้จังซั่นแหละ ครับผม เพิ่นก็ว่าบอกจังซั่น แต่ว่าเน้นให้เน้นตามสองล่างเพิ่นว่า ครับ เออ งวดเมื่อกี้ยังจำได้ ครับ ซึมใส่หูอยู่ เออ ที่ว่าเจ้ามาถามกันแล้ว อันหกมาจากไส หกมาจากไส มันเสียงเพิ่นซึมมาบอก โอ้ ปู่ก็บอกว่าเสียงเพิ่นกระซิบมาบอกนั่นเนาะ เออ เพราะว่าเพิ่นเน้นคักๆ คือ 32 ล่าง เออ เออ แต่คันเพิ่นเน้นทั้งบนทั้งล่าง โอ้ย บ่มีหม่องสิอยู่นะปู่เนาะ ฟ้าปีนเลยเนี่ยแหล้ว หม่องเนี่ย เน้นคักเน้นแน่ปานนั้น แต่ว่าฟังว่างวดนี้เพิ่นสิเน้นทั้งบนทั้งล่าง บ่คือเพิ่นสิเน้นบนเน้นล่างเนาะครับ นั่นจังใดก็แล้วแต่เพิ่น อันนี้ ครับผม สามตัวหรือสองตัวนี่ก็แล้วแต่เพิ่น ครับผม แต่ขอให้มันเข้า ครับ แม่นปู่แม่น ขอให้ อย่าให้เสียเงิน ครับ ให้ซื้อแล้วให้ได้เงินเขา บ่แม่นเสียเงินให้เขา ครับ เออ นั่นล่ะ ครับ สำคัญตรงนี้ แม่นครับผม ขอให้ได้เนาะปู่เนาะ เออ ขอให้มันได้ สิเป็นบนเป็นล่างบ่เกี่ยง บ่เกี่ยว เออ เอฟซี ก็กดรอไว้ฟังปู่เว้าเด้อครับเด้อ เอฟซี ครับผม แต่ผู้เพิ่นถ่ายทอดมาให้เฮา ผู้รับถ่ายทอดนี่มันก็บ่อยากให้พลาดละ ครับ แม่น เพราะว่าเฮาก็เป็นพระสงฆ์องค์เจ้า ครับ เฮาสิเว้าไปเรื่อยเปื่อยก็บ่ได้ ครับ เออ เพิ่นเว้ามาจังใดก็ต้องเว้าจังซั่น แม่นครับผม คันมันบ่แม่นก็ต้นตอพุ้นละเว้ามา เออ บ่แม่น ครับผม เฮาบ่ได้มาดัดแปลง คำใดคำนั้นเนี่ย ครับ ว่าดัดแปลง เพิ่นบอกว่าล่าง เน้นล่าง เน้นล่างอย่างเดียว บ่ต้องกลับพร้อม เออ 32 มันบ่ต้องกลับเลย เออ แม่นอีหลีเด้ เออ เน้นล่างไม่ต้องกลับ ว่าซั่นว่า เออ ซื้ออย่างเดียวเลย ถืกพร้อม เออ ถืกพร้อม รับเงินพร้อม เออ รับเงินพร้อม รับทรัพย์พร้อม ถืกพร้อม ล่างพร้อม เออ มันอยากเจอจังซี่ล่ะ ครับ เจอ บ่อยากเจอดอกประเภทอันผีหัวหล่อน เออ อันเดียวว่า อันเว้าหน้าเว้าหลังว่าติปู่ เออ ของแท้ๆ จังซี่แหละเนาะปู่เนาะ เออ มันมีโดนเทื่อเดียวมันจังมีเทื่อหนึ่ง แม่นครับ มาอยู่นี่ 10 กว่าปีแล้วนี่ เพิ่งมาอีกครั้งนี้ ครั้งแรกมาก็มาให้คักอยู่ ให้เรื่อย ให้เรื่อยอยู่ บ้านก็มาใหม่ๆ ครับ ได้น้ำบาดาลก็ย้อนเพิ่นบอก ได้นั่นได้เต็นท์ได้หยังนี่ก็ย้อนเพิ่นบอก ครับ ครับ ได้นั่นได้นี่ หินใส่รถใส่ทางใส่หยัง อ๋อ เพิ่นว่าบอก ได้จากปู่ผู้นี้เบิดเลย เออ อยากได้ปู่นี่แหละ โอ้ ครับ ว่าของทุกอย่างนี่เกิดขึ้นด้วยเพิ่นผู้เดียวนี่ล่ะ แม่น ครับผม หลวงพ่อก็สิเอามาจากไสหรอก คันเพิ่นบ่มาบอก ครับ ครับผม เว้าซื่อๆ เนาะ ครับ ว่าถ้าเว้าตามบ้านเฮาก็ว่าผีบอก เลขผีบอก ครับผม ครับผม เอาง่ายๆ สิปู่ แต่เพิ่นเป็นเทพ ครับผม เฮาก็เว้าอันตามนั่นก็คือเป็นภูมิเพิ่นบอกเนาะ เป็นเลขเทพ ครับ แม่นเลขผี ครับผม เลขเทพ เพิ่นเป็นเทพอยู่ ครับผม เจ้าเมือง ครับผม ปู่เพิ่นอยู่นี่ประจำนะเนาะปู่ เออ เพิ่นขี่ม้าเลาะอยู่นี่ล่ะ เออ บางคืนก็ขี่ม้าเลาะอ้อมๆ ม้าขาว โอ้ กับสนมเพิ่นต่างๆ นั่นแหละ อยู่นี่ เพิ่นมีม้าขาวติปู่ มีแหละเนาะ เจ้าเมืองเนาะ ครับ ปู่ได้ยินเสียงเพิ่น ได้ยิน ได้ยินอยู่ มาใหม่ๆ มาใหม่ๆ แฮงได้ยินเสียงขี่ม้าแล่นอยู่แถวนี้ คันใหม่ๆ ปู่เพิ่นจะออกมาส่องเบิ่งโลดบ่ โอ้ย ตอนมาใหม่ ๆ เป็นไผมาจากไสวะติ มาแทบซุมื้อเนี่ย เออ แต่ว่าเพิ่นบ่เข้ามาเด้ เพิ่นยังถือยศถือตำแหน่งอยู่เด้ เออ ครับผม แต่ว่าเมียเขา โอ้ เมียเพิ่นน่ะ มเหสีน่ะ ครับผม เขามาหาปู่อยู่ หนุ่มสาวเขามาหา อันผู้นี่ละมักชวนเล่นไฮโล โอ้ ผู้เมียเพิ่นเนี่ย เออ โอ้ เออ สนมเพิ่นนี่มักเล่นการพนัน โอ้ ผู้เล่นไฮโลมาแทงไพ่แทงหยังชวนไปหรอก โอ้ ชวนไป แล้วก็แม่น เออ แล้วตุ้มเงินเนี่ยสิได้ตลอดบ่ โอ้ ครับผม เออ ถูกชะตาหยังก็ตุ้มเงินแหล้ว มาหยอกเพิ่นอยู่หั่น นอนอยู่เต็นท์น่ะ ดึงขา ดึงขากำหำพร้อมแล้ว โอ้ บีบพร้อมแล้ว เออ บีบหำพร้อมแล้ว เออ บีบเสร็จแล้วก็บอก ก่อนสิไปก็ เอ้า ให้เลขว่าซั่น เออ เออ งวดหนึ่งก็ให้ 26 หรือ 2 หยัง 26 จำได้ เพิ่นก็ได้ 20 ตัว เพิ่นก็ไปซื้อ แต่เท่านั้นล่ะ ครับผม 26 มันก็ซื้อบนล่างอย่างละ 20 ตัว บ่กลับพร้อม ครับผม ก็เราก็ได้ โอ้ ผู้เมียเพิ่นนี่ก็บอกเลขแม่น โอ้ย แม่น แต่ว่าผู้เพิ่นนั่นแฮงคัก เออ แฮงจัง แฮงจัง แต่ว่าเพิ่นบ่ค่อยเข้ามาเว้ากับเฮาดอก ครับผม เพิ่นมาแต่เสียง อ๋อ ครับ อัน เจอกัน ครับผม มีนัดกัน มีนัดกับปู่ เออ วันที่ 29 เจอกันครับพี่กับผมทางทีมงานกะสิมาไลฟ์สดให้เอฟซีอยู่นี่นะครับเนาะ อดใจรอครับพี่กับผม เออ ธรรมดาบ่แม่นสิลำมาลำมาลอยไปมื้อนี้ได้ตัวหนึ่ง ไปมื้อหลังได้ตัวหนึ่ง เดี๋ยวบ่ให้มันเกิน ครับ เกินงวดนี่ดอก ครับ ให้มันได้ ให้มันคักใจแล้วก็ ครับ ให้มันว่าเพิ่นมาเว้า มันเหมาะแล้วก็ เออ พ่อทุ่มพ่อเท พ่อนั่น บ่แม่นเฮาสิไปอันใดอันนั้น อันนั้น อันนั้นนี่ก็ไปซื้อไปซื้อมาละลายไปหลายตัวหลายตัวเขา อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง สาธุ สาธุ สาธุ